এটি নুরসালাম ভাই নাকি? দুইটা খোয়া বস্তু বা। ও নুরসালাম ভাই, কিবা মন টন মারি ডাউন হয়ে আছি। টেনশন নাকি কিবা? টেনশন? কিসের টেনশন? কিসের টেনশন মানে, পয়সা পাতি নাই। ওরে ভাই। কি করবে রাত্রি এত্তি? কি করবে রাত্রি ভাই, একটা গরু দেই এখন। সেই দাম পাওয়া গেল। কুটি? এই তো একটা গরু দেই আসলাম। নড়াই দিবা চোন গরু। স্বাস্থ্য পাতি আছে না? স্বাস্থ্য পাতি আছে, বহুত টিয়া পাওয়া যাবো। আর এক গ্যারান্টি আছে, দুইটা বিড়ি আসবো। দুইটা বিড়ি পাওয়া যাবো। তাহলে কালকে সন্ধ্যেবেলা নিয়ে যাই না হলে। ফিরি মানসি দিয়া বলে বানাবো। সন্ধ্যেবেলা নিয়ে যাবো, মঙ্গলবারে হাট করা। হবো, গরুটা কালকে নিয়ে যামু, নিয়ে যিয়া দুইটা বিড়ি কিনমু। সমানে ভাগ দিমু, তক একটা মুই একটা, বুঝি আছে? বুঝিবা, মোক মুঠতে দুইটান বেশি মারি দিবারে লাগবো বিড়ি। ইলা দিবি না নাই ক? কারণ মুই বেশি কষ্ট করছুং, মুই কালকে থাই মুই গরুটা দেহি আছুং। তো তুই তো বিড়ির কথা কলি, হ্যাঁ। বিড়ি একটা আছে, না থাকা নয়, র বের করাম। এতে বিড়ি না হলে দুইটান মারি, কালকে কিন্তু মোক বিড়ি দিবে নাকবো। এই বিড়িটা 2 বছর আগত 1 বিঘা মাটি বন্ধক থুছিলুং, থিয়ে এক মুঠো বিড়ি নিছিলুং। নিয়ে এটে বিড়ি আছে, এক সপ্তাহ থাই দেহি আছুং, খাবার সাহস হয় নাই মোর। ইলা কি করবি ভাই? যা দিনে কিন্তু মুও খাং না। কিন্তু ফিরি, কিন্তু কালকে তুই ভাগ পাওয়া নাস কিন্তু ওই বিড়িটার। হব দে। হব। হব, তোর একটা, মোর একটা। হ্যাঁ, একটা একটা হব, কিন্তু ভাগ পাওয়া নাস। হব। হ্যাঁ, এতে দুইটান মান মারি পাবি, নাকি তিনটানে মার। হ্যাঁ। তাও দুইটান মারি পাবি। চ, গরুটা দেহি আসি। গরু ইলা দেহি আসলুং মুই, যদি মানসি টানসি আছে। এই নাই যে মানসি, দেহি আসি, কাই কি কয়। চ। মনে মনে যাম, চ। গরুটা তো ভালে। কালকে নিয়ে যাওয়া হবে। কালকে নিয়ে যাবো, মানসিও মিলা আছে। আর বিলাও ডুববে ধরছে। তা মানসির গরু বুলি আসবো। বুলি আসবো, সন্ধ্যে হচ্ছে, বাইকে যাই। কালকে সন্ধ্যেবেলা আসি, হ্যাঁ। নিয়ে যাবো। হ্যাঁ। নাকি? হ্যাঁ। চলো। চলো যাই। চলো যাই। আর তো বিড়িটা যত দুইটান মারি। বিড়ি? হ্যাঁ। বিড়িটা তখন তক দিলুং মুই। মোক বিড়ি দিছে নাই। এই দিছুং তক। মোর লগত নাই। নাই মোক তুই। মোর লগত ফিরি তো নাই। বিড়িটা গেল কা, তোর ঠাইও নাই, মোর ঠাইও নাই, বিড়িটা গেল কা? ও, আমরা তো ফিরি দুইজনে বসেছিলাম, বিড়িটা তুই খাইস না, যদি কাই গেছি? তুই মোক বিড়িটা দিছে নাই। না হলে বিড়িটা কাত গেল কত ক? না, তোমরা হেন জানেন বিড়ি কাত দিছে। বিড়িটা তক দিছুং, তুই কত ক কাত থুছি? তুই মোক বিড়ি দিছে নাই। মুই তক এত বিশ্বাস করলুং, তুই তা বিড়িটা কাত থুলি ওটো না কস নাকি? হয় নাকি? তার মানে তোর বিড়ি খোয়া মনে নাই মোক। তুই, তক যে মুই দিলুং যে। তুই মোক দিছে নাই। মুই তক দিছুং। দিস না, তুই মোক দিছে নাই। এলে মাথা না হয় পাগলা চিংড়া। তুই এলে তার মানে চোখে বুদ্ধি লাগাছি, গরুটা মুই তক দিয়ালুং আজকে। তুই তার মানে গরুটা বেচা, তুই ইলা ইলা তুই নিবি নাকি? তুই কালকে মোক ইকটা বিড়ি দিবি ধরি মুই তক বিড়িটা দিলুং। মুই কলুং টানেক। হ্যাঁ। টানি থাক। হ্যাঁ। খা, মুও খাং। হ্যাঁ। আর 2 সপ্তাহ পাছত মুই বিড়িটা দেহি থাকিবার পালুং হয়। তুই মোক বিড়ি দিস নাই। মুই এলাই CID phone মারং র। এ, মান্য যা কাক ফোন মার, মার র, কাত যাস র। মুই CID phone মারং র। র, মুই আজি বিড়ি বের করে আমি হে সারিম। র, CID phone মারং। হ্যালো। হ্যাঁ। চহরমান ভাইকে ফোন মারু র। হ্যালো। শালার কি হব, গলসগুলো ভাঙি গেছে। গরুটা আছে, যি গরু, গলসগুলো ভাঙে টাঙে শেষ করে দিয়ে থুছে। এই ওটাও কাই ফোন মারে রে। হ্যাঁ, হ্যালো। র, এবার 7 নম্বর ফোন মারু র। একজনে কইছু র, আরেকজন লাগবো না, দুইজন লাগবো। শালার, বহুত বর্তমান আমাক CID বুলি কেউ কব না। এরম করে বেড়াই, শহরখান বা কাত কাম করি আছে, ইনামুল CID বা কাত কাম করি আছে। হেই, এনতে না হয়। একটা কেস বান খেলে তো তাও হলো হয়। কাই ফোন মারলো? ও, ইনামুল CID।